If x power 4 plus 1 by x power 4 equals to 47, then x plus 1 by x equals to ఎంత అన్నారు. x power 4 plus 1 by x power 4ని మనం x స్క్వేర్ ప్లస్ 1 by x స్క్వేర్ హోల్ స్క్వేర్ కింద రాసుకోవచ్చు. దీన్ని a ప్లస్ b హోల్ స్క్వేర్ ఫార్ములాలో రాసుకున్నట్లయితే x power 4 plus 1 by x power 4 plus 2 ఈక్వల్స్ టు x power 4 plus 1 by x power 4ని 47 కింద రాసుకోవచ్చు. ప్లస్ 2 47 plus 2 49. x స్క్వేర్ ప్లస్ 1 by x స్క్వేర్ ఈక్వల్స్ టు 7 కింద రాసుకోవచ్చు. 49ని స్క్వేర్ రూట్ ఆఫ్ 49ని 7 కింద రాసుకోవచ్చు. x ప్లస్ 1 by x హోల్ స్క్వేర్ ఈక్వల్స్ టు దీని మళ్ళీ a ప్లస్ b హోల్ స్క్వేర్ ఫార్ములాలో రాసుకున్నట్లయితే x స్క్వేర్ ప్లస్ 1 by x స్క్వేర్ ప్లస్ 2 ఈక్వల్స్ టు x స్క్వేర్ ప్లస్ 1 by x స్క్వేర్ ఫార్ములా వాల్యూ ఎంత 7 ప్లస్ 2 ఈక్వల్స్ టు 9 అయింది. 9ని 3 స్క్వేర్ కింద రాసుకోవచ్చు. అంటే ఇప్పుడు x ప్లస్ 1 by x ఈక్వల్స్ టు 3 అవుతుంది. స్క్వేర్ క్యాన్సిల్ అయిపోతే x ప్లస్ 1 by x ఈక్వల్స్ టు 3 అవుతుంది. ఆన్సర్ ఈజ్ 3.